คำว่ากามคุณ พวกเฮาก็หนีบ่พ้นเรื่องนี้ดอก กามนี่ ที่จริงแล้วถ้าเฮาเปลี่ยนจากความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง กามนี่แปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เฮาสร้างให้มันเป็นคุณก็ได้ กามนี่นะ ถ้าคนที่บ่เห็นแก่ตัว คนที่เห็นแก่ตัวเนี่ย จึงสร้างกามน่ะให้เป็นโทษ เพราะว่าใส่คำว่ารักนั่นแหละ แต่ว่าส่วนมากก็คือรัก หลง หวง เอาไว้เพื่อครอบครองสนองตัณหาตนเอง กามตัวนี้จึงเป็นโทษ กามจริงๆ น่ะเป็นคุณ เหมือนกับคำว่าความรักละ เฮาจะรักกันในฐานะใดก็ช่างเนี่ย มันไม่ทำร้ายใครเลย จึงเอิ้นว่ากามคุณ คือมันสิบ่ทำลายไผเด้ เรื่องผัวเรื่องเมียเป็นเรื่องที่ยากเหลือเกิน ที่สิตัดอาลัยขาดจากกันได้ ฉะนั้น ถ้าเฮารักใครสักคน เป็นผัวเป็นเมียนี่ ให้ชักจูงชักชวนเขามาสู่ทางธรรม ให้เขามาฟังอริยสัจสี่ สิ่งที่สำคัญที่สุดในชีวิตของคนทุกๆ คน สำหรับเฮาน่ะคือธรรม ส่วนผู้อื่นสิเข้าใจว่าไงก็เป็นเรื่องของเขา ธรรมะคือความจริงอันประเสริฐสี่อย่าง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย และต้องตาย ล้วนแล้วแต่เป็นกองทุกข์ ทุกข์รวมอยู่ที่การเกิดนะ สาเหตุแห่งความทุกข์ก็คือความอยาก อยากได้ดังใจ เห็นแก่ตัวตัวเดียว ความอยาก อยากหยังก็ซ่าง รวมอยู่ในอยาก ในอุปาทาน ในตัณหาและอุปาทาน อยาก ความดับทุกข์มีอยู่ ทุกข์ดับไปโดยการบ่อยากนะ หนที่นี่เฮาบ่อาจสามารถที่สิตัดขาดเลยทีเดียวได้ เพิ่นจึงมีว่าหนทางแปดอย่าง แปดสายนี่ เป็นหนทางแห่งการดับทุกข์ เอิ้นว่ามรรคมีองค์แปด หนทางการดำเนินชีวิตเพื่อความพ้นออกจากการเวียนว่ายตายเกิด แปดอย่าง แปดสาย แปดทาง ก็ว่านี่ ก็ในเมื่อว่ามันบ่อาจสามารถสิตัดอาลัยขาดจากกันได้โดยง่าย ฉะนั้นนำกันเข้ามา ผัวกับเมีย รักกันในฐานะผัวกับเมีย หญิงชายหนุ่มสาว ดึงกันเข้ามาฟังธรรมนี่แหละ ต่างฝ่ายต่างได้ความรู้ ต่างฝ่ายต่างได้ความเห็น มีศรัทธาเสมอกัน อย่าว่ามีความเห็นลงโตกัน มีจาคะ ความเสียสละ สละออกเสมอกัน มีศีลเสมอกัน แล้วก็มีปัญญาเสมอกัน มันก็สิตีคู่กันไป จึงเรียกว่ากามนี่จริงๆ แล้ว ถ้าเฮาสร้างเป็น ก็เป็นกามคุณ ถ้าเฮาเห็นแก่ตัวจนเกินไป เป็นกามโทษ จักบ่ล่ะ สร้างเป็นคุณก็ได้ สร้างเป็นโทษก็ได้ อยู่ที่ความเข้าใจ นั่นแหละ บัดนี้เอาหยังมาเป็นเครื่องประกอบ เอาธรรม นั่นแหละ จั่งว่าชักจูงชักชวนกันมา ในพุทธกาลหรือในตำราที่เฮาศึกษาอ่านมานี่ ถ้าสิคู่เอกเลยก็คือพระพุทธเจ้าเฮากับพระนางพิมพา แม่นบ่ สามารถสร้างศาสนาได้ เห็นบ่นี่ นั่นแหละ เป็นต้นแบบต้นฉบับ สองพระองค์เนี่ยเพียรพยายาม มีความเชื่อ มีความเห็น ทัศนะความเห็นเสมอกัน มีจาคะก็เสมอกัน มีศีลก็เสมอกันนะ นั่นแหละ มีปัญญา รู้เห็นตามความจริงในสิ่งทั้งหลายทั้งปวงเสมอกัน เพิ่นก็ประคองกันมาจนสามารถสร้างพุทธศาสนาได้ เข้าใจบ่ล่ะ หนทางของผู้รู้ ผู้ตื่น ผู้เบิกบาน ตามความเป็นจริง พุทธศาสนา หรือเรียกว่าพุทธธรรมได้ นี่คู่เอก เป็นคู่ที่หนึ่ง แล้วผู้อื่นที่เดินตามมาก็คือจั่งพระมหากัสสปะกับพระนางภัททกาปิราณี ปิภริมานพกับภัททกาปิราณี แม่นบ่ล่ะ แน่ เขาเจ้าก็สร้างคู่กันมาเรื่อยเด้ล่ะ สุดท้ายล่ะก็เป็นจั่งใด สรุปให้ก็ว่าบรรลุอรหันต์นำกัน ร้อมชาติเดียวกัน เลยบ่ได้ห่วง เลยบ่ได้อาลัยกับไผ คู่ที่สองเด้ พระมหากัปปินะกับพระนางอโนชา เห็นบ่ล่ะ ถ้าผู้หนึ่งสิ คือจั่งว่านั่นแหละ บางคนเขามาบวชแล้ว กูนี่คือเห็นแก่ตัวแท้น้อ อยากสึกเด้ แต่ว่านั่นมันเป็นอย่างคนละอย่างกัน เข้าใจบ่ เพราะว่าการทำความเข้าใจซึ่งกันและกัน การบ่นำพาซึ่งกันและกันเข้ามา บางคนก็มาบวชอยากหนี จั่งซั้นจั่งซี้ ก็เพื่อหยัง เพื่อเครียด บ่พอใจ บ่พอใจเมีย เฮ็ดใส่เนาะ เฮ็ดใส่อยากให้เขาง้อเจ้าของนั่นนะ แต่ว่าสุดท้ายแล้วเจ้าของบ่ไหวติ ออกไปก็มี และจึงบอกว่า ถ้าคนสองคนรักกันจริงๆ แล้วล่ะก็ ให้พร้อมเพรียงใจกัน ให้แนะนำซึ่งกันและกัน ทำความเข้าใจซึ่งกันและกัน นำมาซึ่งการฝึกหัดปฏิบัติธรรมไปพร้อมๆ กัน เวลาพ้นทุกข์มันก็พ้นไปพร้อมๆ กันนั่นแหละ เพราะว่าบริวารของกามคุณ บริวารแห่งความรัก มีหยังเป็นบริวารมัน ลูก เห็นบ่ล่ะ หลาน ตลอดทั้งทรัพย์สมบัติต่างๆ นานาสารพัดที่จะเป็นเครื่องเกี่ยวเนื่องกันมา ความรักนี่เกิดขึ้นจากคนสองคน คนสองคนนี่ถ้าเป็นผู้นำมาได้นะ แต่กี้บ่ได้คิดว่าสิมีลูกผู้นั้นผู้นี้เด้ล่ะ มีตั้งแต่เอากันซะก่อน ได้มาแล้วความคิดก็แผงออกไป เฮ็ดจั่งใดน้อสิมีบ้านเป็นของเจ้าของ เฮ็ดจั่งใดน้อสิมีเรือนสวนไร่นา มีทรัพย์สมบัติมากเป็นของเจ้าของ ได้ลูกมาแล้วเร่งขยันทำงานยิ่งกว่าเก่าอีกนั่น เพื่ออนาคตนะ ไปหั่นเด้ นั่นแหละ ที่นี่คือจะว่าถ้าพวกเฮา ไม่ว่าจะรักในฐานะใด ให้พร้อมใจกันเข้ามา เพื่อสิฟังธรรม สมบัติอันมหาศาล สมบัติอันบ่มีผู้ใดลักไปได้ ก็คือธรรม นั่นแหละ จั่งว่า ถ้าพวกเจ้าตัดอาลัยตัดขาดกันบ่ได้ ก็ค่อยๆ เกลี้ยกล่อมกันมา ใน 3 ปีนี่ ค่อยๆ คุยกันไปเรื่อย เอาไปเอามามันก็ดึงกันเข้ามาได้เองเนาะ ถ้ารักเขาจริงๆ อย่าว่าล่ะ แต่ถ้า 3 ปีแล้วมันบ่มาก็ปาแม่งโลด อย่าไปสอน มันเสียเวลา พวกเจ้าสิเที่ยวเวียนว่ายตายเกิดเกี่ยวกันอยู่ในนรก ในเปรต ในเดรัจฉาน มันบอก อย่าคิดว่าได้สิได้ไปสวรรค์ง่ายๆ เนาะ แล้วก็อย่าคิดว่าได้สิได้เกิดเป็นมนุษย์ง่ายๆ อีก เอาแล้ว มันเสียเวลา สิ่งที่ยาวไกลที่สุด หาต้นบ่ได้ คือเวลา สิ่งที่น่าเสียดายที่สุดก็คือเวลาอีกเด้ คือพวกเฮาอาจจะคาดคิดบ่ถึงว่าเวลามันคือมีค่าขนาดนั้น พวกเฮาคิดแค่ชาตินี้เดี๋ยวนี้เนาะ ที่จริงเฮาเกิดมามากแล้ว หลายร้อยล้านอสงไขยแล้ว เลยเอิ้นว่าเสียเวลา ยามใดมันสิพ้นล่ะ ถ้าเจ้าบ่ตัดสินใจเด็ดเดี่ยวออกมา เห็นบ่ล่ะ ถ้าตัดสินใจเด็ดเดี่ยวออกมา เอา มึงสิจั่งใดก็ซ่าง กูปึ๊ดออกมาเลย แน่นอน อันนั้นหักหาญออกมาโลด แต่ถ้าเมื่อไหร่ที่เฮายังมีความอาลัยอยู่ อันนั้นนี่ มานำกันเลย บาดสุดท้าย บาดสิตายมา มันก็นิพพานไผนิพพานมันก็ได้ แม่นบ่ซั่น อันใดจั่งซั่นแหละ หลายคู่เด้ ขนาดพระสุทินกับเมียนี่เพิ่นก็ปากันบ่ได้เด้ล่ะ บวชแล้วก็ยังมาเอากันอยู่ เนาะ ตาสิน แน่ แต่พุทธเจ้าก็บ่ได้ให้สึกเด้ล่ะ มีแต่แสดงเป็นอธิกามิกะบุคคลหรือภิกษุต้นบัญญัติ เพิ่นเลยบ่ปรับ จักบ่ล่ะ เพิ่นก็ฝึกหัดปฏิบัติ เพิ่นก็ได้มรรคผลคือเก่าแหละ ได้คือเก่า มันหยังสิบ่ได้ ถ้าว่าห้ามบ่มีเลย มันก็บ่มีแต่ทีแรกพุ้นตั๊ว สิมาว่าต้นบัญญัติบ่ผิดบ่ เพราะว่าธรรมก็คือธรรมแหม ความจริงก็คือความจริงนะ นั่น จั่งซั่นแล้ว เขาเจ้าเลิกกันบ่ได้ เขาเจ้าปากันบ่ได้ เข้าใจบ่ล่ะ ก็เลยมานำกัน บวชนำกัน ก็ลอยเอากันอยู่เด้ จั่งซั่นแล้ว นั่นแหละ จึงบอกว่า ถ้ามันตัดอาลัยบ่ได้ มานำกัน ชักจูงชักชวนกันมา แต่ว่าถ้า 3 ปีแล้วมันบ่มาก็ปามันเลย ผัวก็ปาเมีย เมียก็ปาผัวโลด เสียเวลาเนาะ นั่นแหละ กาม เพิ่นก็บ่ได้ว่ากามโทษเลยทีเดียว เพิ่นว่าแต่กามคุณก่อน แม่นบ่ล่ะ กามคุณห้า แม่นหยังคือห้า รูป รส กลิ่น เสียง นั่น กามคุณห้า เห็นบ่ล่ะ นี่เด้ คำว่ากามคุณคือตัวนี้เด้อ ใช้รูปร่างลักษณะท่าทางของตนสร้างประโยชน์ สร้างประโยชน์ต่อโลก ต่อคนต่อสัตว์ต่างๆ สร้างประโยชน์ คุณประโยชน์ ให้กับบุคคลต่างๆ ให้กับสัตว์ต่างๆ ให้กับโลก ปลูกต้นไม้ ขุดบ่อน้ำหยังก็แล้วแต่นี่ เอิ้นว่ารูป เอารูปที่ตัวเองพอใจนักหนานี่ สร้างคุณประโยชน์ เอารสที่ตัวเองชอบ กูมักอาหารแนวนี้ กูมักแบบนี้แบบนี้ ก็เอาแบบนั้นแหละ ไปแจก ไปแบ่ง ไปปันให้ผู้อื่นได้กินได้อยู่นำ รูป รส กลิ่น เอาหยัง กลิ่น โอ้ เฮามักดอกไม้มะลิหอมงาม เอาไปใส่น้ำหอม เอาไปรดซึ่งพระธาตุเจดีย์ บูชาพระธาตุเจดีย์ แม่นบ่ล่ะ ธูปาระหะบูชา อาจจะเอาไป พวกเฮาก็เฮ็ดอยู่เด้ล่ะ น้ำหอมใส่แป้งก็เลย เอาดอกไม้ลอยอยู่ แม่นบ่ บางทีก็ไปสิดใส่พระพุทธรูป บางทีก็เอาไปรดน้ำดำหัวผู้เฒ่าผู้แก่ ผู้มีอายุ หรือเล็กๆน้อยๆ ให้พรเขา แม่นบ่ล่ะ จังซี่ รูป รส กลิ่น นั่นก็สร้างรสให้เป็นประโยชน์ เอาสร้างรสเป็นประโยชน์ คือนางวิสาขานี่ บ่แม่นแค่สมัยชาตินี้เด้ เวลาเพิ่นอันเฮ็ดอาหารถวายหมู่กับภิกษุสงฆ์องค์เจ้า พุ้นไล่มาแต่สมัยพระพุทธเจ้า ปทุมปะหยังก็ว่าไป อันนี้ก็อร่อยนะเจ้าคะ นี่ ไปจั่งซั้นเลยเด้ อันนี้ก็แซ่บ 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 ผ้าเช็ดมือเช็ดหยังก็ดี อันนี้เนื้อนุ่มเนื้อดีๆ นะเจ้าคะ ลองหน่อยนะเจ้าคะ นี่ นั่นแล้ว ก็รูปก็รสไปนำกัน เห็นบ่นี่ กลิ่นก็เหมือนกัน นี่เป็นน้ำหอมอย่างดี อย่างซั้นอย่างซี้ พวกเฮาก็เอาไปบูชา หรือเอาไปเช็ดถู ซึ่งพระพุทธปฏิมากรต่างๆ เอาไปรดน้ำต้นไม้ต้นโพธิ์ ศรีมหาโพธิ์ต่างๆ หรือเอาไปอาบพระเจดีย์ เห็นบ่ล่ะ นั่นแหละ จั่งซั้นแหละ รูป รส กลิ่น เสียงก็เหมือนกัน เสียงเฮาก็สวด เฮาก็สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณนั่นดิ เสียงก็ดี แล้วบ่แม่นแค่นั้น ใช่แต่เพียงเท่านั้น ใช้เสียงของตนเอง เป็นผู้มีปิยวาจา ปิยะแปลว่าที่รัก เข้าใจบ่ล่ะ วาจาอันเป็นที่รักที่พอใจของคนทั้งหลาย เว้าก็ม่วน คนก็นิยมชมชอบ แล้วก็ดึงเข้ามาหาธรรมตั๊วเนาะ หรือชักจูงชักชวน เอ่ยปาก ชักจูงชักชวนคนเข้าสู่การฝึกหัดปฏิบัติธรรม นี่ นั่นแหละ นี่แหละเอิ้นว่ากามคุณ รูป รส กลิ่น เสียง นี่กามคุณห้า ใช้มันประโยชน์ ส่วนรสแห่งกาม อารมณ์แห่งกาม ถ้ามัน เขาก็มักเฮา เฮาก็มักเขาอยู่แล้ว อย่างว่านี่ มัก ชอบ พอใจ ความอร่อยอร่อย ในสัมผัสแห่งอารมณ์ความรู้สึกของกาม มันบ่อาจสามารถตัดอะไรได้ แต่กูสิหนีมาผู้เดียว กูคือมันยังฮักยังแพงแท้ ก็ดึงกันมาตั๊ว มันฮักเฮา เฮาก็มักมันแหม แม่นบ่ล่ะ ก็ดึงกันมาตั๊ว แท็กซี่มึงก็ดึงมาอยู่บ่ หรือมันดึงมึง หรือมึงดึงมัน มึงดึงมัน หรือมันดึงมึง บ่แม่น ตะกี้ มึงดึงมันนี่ บ่แม่นมันดึงมึงออก บัดนี้มึงก็ดึงมันเข้าตั๊ว เข้าใจบ่ล่ะ จั่งซั้นตั๊ว ตัดสินจั่งซี้แล้วก็มา พ่อเล็กแม่น้อยจั่งซี้แล้วก็มา ก็มาทั้งผัวทั้งเมีย ก็มันจั่งบ่ห่วงกัน สมชายกับอีแวววาว หมู่นั้นมันก็มานำกัน แม่นบ่ แต่เมียเนี่ยฮักผัวหลายกว่าเด้ โอ้ พี่ พี่ไปบวชได้แล้ว ไม่เป็นไร น้องอยู่ได้ ซั่น อ้าว จะรีบไปไหน ท่านผัวก็เลย บักห่ามึงเอ้ย ซั่นแหละ จะรีบไปไหน อยู่ว่าเด้ แล้วจั่งซั้นแหละ ก็มานำกัน มันจั่งตายใจ ตามันเห็นอยู่ มันเห็นกันอยู่ ความคิดมันสิบ่ออกไปหึงไปหวงทางนอก เข้าใจบ่ล่ะ แต่เขาผู้ใดผู้หนึ่งบ่มานี่ ผู้เมียอยู่บ้าน เห็นแก่โต เอาตัวรอดแต่เจ้าของ ก็มีเด้ เนาะ จั่งซั้นจั่งซี้ บัดนี้ก็ มึงมักพระหลายมึงก็ไปบวชซะ แต่เขามาบวชอีหลี คันมานำเอาอันเขาสึก เนาะ มานำกันโลดตั๊ว ทางนี้ มึงท้ากูบ่ เขาว่าเด้ ก็เอาอีหลีบัดนี้ เดี๋ยวเขาก็นำคนนั้นคนนี้มาใส่กัน โอ้ย สารพัด นั่นแหละ เข้าทั้งคู่โลด ในตัวอย่างในพุทธกาลก็มีเยอะแยะ โอ้ย ปัจจุบันเฮาเอาเดี๋ยวนี้ ในสถานที่ของเฮานี่ก็มีเลย คือตาสินกับฮิปโปเด้ซั่น มันเถียงกันอยู่เบิดมื้ออยู่ก็ซ่าง แต่ว่ากูมาวัดนำกันคือเก่า ไปนำกันตลอดเด้ ทั้งเถียงกันไปนำทางนั่นแหละ เซาเถียงแหน่แต่ตอนนี้แหละนี่ เพราะเถียงบ่ได้มันก็ด่า แต่ว่าเถียงก็ด่าอยู่ จั่งซั้นแหล้ว พ่อเล็กแม่น้อยมื้อนั้น เนี่ย พญาคอนกับอัน ขมูขี ผีเสื้อสมุทร สุดสาคร นี่ก็มา โอ้ นั่นทั้งคักได้ห่วงเมียนี่ธรรมดาบ่ เมียกึ่งฟึ่งอยู่คืออีหยังบ่นี่ เพิ่นทำท่าใจเด็ด เด็ด ไม่ ลูกก็ถิ่มมันมาแล้วแหล้ว แล้วแต่เด้ ตัวไผตัวมัน ว่าเด้ มาฮอดสี่แยกแรกก็เปิดโทรศัพท์เบิ่ง เนี่ย สมน้ำหน้ามึงบ่ บัดนี้มึงนั่งไห้อยู่หั่น ว่าเด้ มาฮอดสี่แยกสอง เอาอีกแล้ว อยู่ มันสิอยู่แก่ข้างเสาไฟฟ้า เสาไฟอันนำทาง ก็เปิดเบิ่งอีกเด้ เอ้ย ตั้งแต่ห่วงคือหยังเด้ ว่ามันธรรมดาเด้ บ่แม่นเจ้าของเด็ดเดี่ยวเด้ เนาะ เขาบีบแตรติ๊กๆ เอ้า ไปละบาดนี้ ทั้งเบิ่งทั้งขับมือเดียวซั่น ธรรมดาบ่ นั่นแหล้ว ชักจูงชักชวนกันมาตั๊วเนาะ ก็มันป๋าบ่ได้ มันเป็นกรรมของเจ้านั่นแหละ ผู้อื่นก็ป๋ามาหลายแล้ว บัดที่อยู่ก็อยู่นำ โอ้ย ยักษ์ขมูขีผีเสื้อสมุทร กึ่งฟึ่งอยู่ ใครตัวบ่ไปเติมมัน ตุ่มขี้แมงวันใส่ข้างที่ศพ ทางข้างขวาให้ใหญ่ๆ หันคือคักเนาะ เว้าแวบๆๆ อยู่ เสียหัว ก็ถูกต้องตั๊ว ก็มานี่แหละ เฮ็ดไปนำกันบัดนี้ เฮ็ดไปนำกัน มาฟังนำกัน มาเรียนรู้ไปนำกัน ได้มีธรรมความเข้าใจไปซึ่งกันและกัน บาดสิตายนี่ก็จั่งตัดสินใจไผมันตั๊ว เพราะว่าตรงนั้นมันบ่อาจสามารถที่ไปพร้อมกันได้แหม มันบ่อาจตายพร้อมกันได้เด้ จักว่าล่ะ มันยากนำตอนบ่ตายนี่ ความตายเป็นของง่ายๆ เป็นของบ่ได้ยากเด้ สิบอกให้ ตายแล้วจูดถิ่มเด้ คนเกิดที่มันยาก ต้องไปส่งโรงเรียนแต่น้อยพุ้นเนาะ หาอยู่หากินเบิ่ง เจ็บไข้ได้ป่วย อันนั้นอันนี้ ผู้เป็นแม่ก็ย้านแต่ผิดน้ำนม คลำกิน คือย้านมันผิด ย้านน้ำนมบ่มี ย้านกินผิด ย้านวิน ย้านเมา เอิ้นว่าคลำ พุ้นล่ะ ใหญ่ขึ้นมาก็ไปส่งอนุบาล ไปส่ง ป. 1 ไหลขึ้นไปพุ้นล่ะ ซื่อว่าสิส่งเงินให้มันเรียนให้มันจบ ปุ๊บ พอแฮงอยู่ นั่นแหล้ว แต่ว่าบาดสิตายมานี่ที่พวกเฮา มันบ่มีไผซอยไผเด้บัดนี้ ตัดสินใจขั้นเด็ดขาด เที่ยวสุดท้ายของไผของมันตั๊ว เพราะทุกคนได้แนวทาง ทุกคนฝึกเอาแล้ว ไปไผไปมันตั๊ว มันห่วง มันก็เฮ็ดหยังบ่ได้แหละ มันก็ต้องตัดสินใจตั๊วเนาะ สิพ้นหรือบ่พ้นก็อยู่ที่ตนเองเด้ ตอนนี้มันยังแข็งแรงนำกันอยู่นี่ ถ้าสิมาก็ โอ้ย ย้านขโมยขโจรขึ้นหามัน เนาะ ย้านนั่นย้านนี่ สารพัดแต่ย้าน ต้องตัดสินใจมาตั๊ว นั่นแหละ จั่งบอกว่า ใน 3 ปีนี่ ชักจูงชักชวนเต็มที่แล้ว มันบ่มาก็ป๋าแม่งเลย จักบ่ล่ะ นั่นแหล้ว ให้ป๋า เสียเวลา ถ้าป๋าบ่ได้ หาเอาผู้ใหม่ เอาผู้มันเข้ากันตั๊ว เอาผู้มีความคิดเห็นเสมอกันนี่ เข้าใจบ่นี่ มีศรัทธาเสมอกัน มีจาคะเสมอกันตั๊ว มีปัญญาจากการได้ยินได้ฟัง ทัศนะความเห็นต่างๆ ความรอบรู้ต่างๆ เสมอกัน นั่นแหละ ส่วนศีลบ่ค่อยเสมอปานใดดอก ซ่างหัวมันดอกเนาะ จั่งซั้นแหล้ว ในสมัยครั้งพุทธกาล นางอันนั่น ลาวได้ผัวเป็นนายพราน แน่ แต่ว่าโตเพิ่นขึ้นเป็นพระโสดาบัน แต่ว่ายังว่า สามีและภรรยานี่ย่อมเข้าใจและรู้ใจซึ่งกันและกัน เข้าใจบ่ล่ะ นั่นแหละ เขาเจ้าบ่ได้บังคับกัน เข้าใจซึ่งกันและกัน เก็บความลับซึ่งกันและกันเอาไว้ได้ นี่ ผัวไปหาของป่า หาดักหนู หาดักกระแต หาดักไก่ป่า ต่างๆ สารพัด คือเลี้ยงชีพโดยการล่าสัตว์ เป็นนายพราน แต่ว่าเมียเป็นโสดาบัน จั่งซั้นแหล้ว ผัวก็ฮู้ว่าเมียบ่ฆ่าสัตว์ อันใดมันบ่ตายคากับ อันใดมันบ่ตายคาที่เขาไปดักไปยิงมา ก็ฆ่าให้ซะก่อน ก็ฮู้อยู่ตั๊วว่าเมียบ่ฆ่าแหม แต่ว่าก็คั่วกินไปนำกัน ซั้นแหล้ว นั่นแหล้ว เมียก็พยายามซึมซาบเอาผัว จักว่า แล้วมีลูกอยู่เด้ บ่ได้กล่าวถึงลูกซื่อ มีลูกนำกันตั้งหลายคนเด้นั่นน่ะ เจ็ดพุ้นเด้ นั่นแหละ จั่งว่ามื้อหนึ่งพระพุทธเจ้าถึงเวลาแล้วสิไปโปรดเอา ก็ไปปล่อยกับสัตว์ที่มันถูกบ่วงนั่นแหละ ถูกบ่วงรัดไว้ มันก็บอกว่า อันเราตถาคตได้ไถ่ชีวิตให้สัตว์ตนนั้นไปแล้ว ส่วนนั้น อันอยากเอาชีวิตของตถาคตไปเฮ็ดหยังก็เอาโลด เฮ็ดโลด ส่วนนั้นที่ติดแห้วเขาไปแล้วนั่นก็ปล่อยไปแล้วล่ะ นี่ เพิ่นสูนขึ้น โกงทันคันธนูยิงนั่นบ่ล่ะ แต่ว่าโดยพุทธานุภาพ คือค้างไว้จั่งซั้น ทางแม่ก็ชวนเอาลูกเต้ามานำกัน โห พ่อเจ้าคือมาสายนี่ มัน 11 โมงแล้ว 11 โมง 10 โมง 10 กว่าๆ 11 โมงก็เด้ ไป นำไปหาพ่อ ก็พากันนำไปหั่นตั๊ว ไปเห็นก็โกงคันธนูสิยิงพระพุทธเจ้าอยู่ โอ้ย อย่าทำบิดาของฉัน อย่าเฮ็ดพ่อข้อย อย่าเฮ็ดพ่อข้อย ท่านก็ตกใจคือกัน หู ของคนบ่เคยเห็นพ่อเฒ่าเนาะ ทางโลกเขาเอิ้นพ่อเฒ่าเด้ครับ ก็เลยเข้าใจว่าพระพุทธเจ้าเนี่ยเป็นพ่อเฒ่าเพิ่น โอ้โห ตกใจอย่างใหญ่เหมือนกัน นั่นแหล้ว นั่นแหละ บัดพระพุทธเจ้าก็เลยแสดงธรรม ลูกทั้งเบิดก็บรรลุโสดาบันคือกันนี่ล่ะ ผู้นายพรานผู้เป็นผัวนี่ก็บรรลุเหมือนกัน แต่ก็เลิกอาชีพนั้น มาหาเก็บผักเก็บหญ้าขายเป็นธรรมดาละบัด หลังจากบ่ฆ่าสัตว์อะ ก็คือรวยขึ้นอยู่ ตอนฆ่าคือบ่รวยบุเนาะ ยังว่าได้เอานั่นอันนี้ไปขายซื้อข้าวกินอยู่ หางเทื่อก็เผาถ่านขาย แต่ว่าซุมื้อจะเผาหลายเด้อ 130 กิโลเขาสิจับ เผาแม่น 10 ตันโลด ย่านมัน นั่นแหละ มันบ่พอกิน หลังจากนั้นมาบรรลุแล้วครับ คนเฮา ถ้าบ่มีธรรม มันตีบตันเด้ เข้าใจบ่ มันตีบตัน มันคิดหาทางออกบ่ได้ แต่ว่าถ้าได้ยินได้ฟังธรรมแล้ว หนทางต่างๆ ในความนั้นเปิดโล่งหลายเด้ มันคิดออก เอ้า เฮาปลูกผักก็ได้ ตอนแรกเฮาบ่ทันมีทุน เฮาก็ไปหาเก็บอันอื่นๆ ที่บ่เป็นสัตว์ มาค้ามาขาย พอได้เป็นทุนก็ได้ ก็เริ่มซื้อในผักกาด ผักชี ผักกะหล่ำ มาหว่าน มาค่อยเฮ็ดขึ้นไปบัดนี้ ร่วมใจกัน ผู้แม่ก็เฮ็ดนำ ผู้ลูกก็เฮ็ดนำ ผู้พ่อก็เฮ็ดนำ ก็เริ่มมีเงินมีทอง ใหญ่ขึ้นมาแล้ว ลูกพวกผู้ชายก็ไปบวชแม่ลูก บางคนก็เอาผัว ตัวเองสองผัวเมียนั่นถึงที่สุดแล้วบวชนำกันไหม บรรลุอรหันต์ไปนำกันจั่งซั้นล่ะ เลยจั่งบอกว่ากาม ถ้าใช้มันเป็นคุณมันก็เป็นเด้อ ที่จริงมันบ่ได้มีความผิดหยัง มันขึ้นอยู่กับความเห็นของเฮา เข้าใจบ่ล่ะ หลายคู่อยู่แหม ปิภริมานพก็คือพระมหากัสสปะนั่นแหละ กับพระนางภัททิกาภิราณี เขาเจ้าสร้างร่วมกันมาทุกชาติทุกชาติ ชาติสุดท้ายก็ยังมาเป็นผัวเมียกันอยู่ บางชาติก็เป็นพ่อของพระพุทธเจ้าเฮาส่ำตั๋ว ในสมัยเสวยชาติเป็นโพธิสัตว์ เห็นบ่ล่ะ ชาติที่เป็นสุวรรณสาม เขาเจ้าบ่นอนนำกันเด้ล่ะ บ่ค่อยนอนนำกัน แต่ก่อนๆ อาจจะนอนอยู่ สิเห็นโทษแนวใดล่ะ นั่นแหละ มาชาติที่เป็นฤาษีนี่ก็บ่ได้นอน ฤาษีนีกับฤาษีดาบส มานำกัน เลี้ยงพ่อเลี้ยงแม่ หลังจากพ่อแม่ตายแล้ว ทรัพย์สมบัติมีเท่าใดก็ซ่าง ให้แก่พวกนางทาส ปลดปล่อยจากความเป็นทาส แบ่งทรัพย์สมบัติ ทั้งผู้ผัว ทั้งผู้เมียนี่แหละ ข้าทาสบริวารทั้งหลาย พวกเธอทั้งหลายจงเป็นไทยเถิด แบ่งไฮ่ แบ่งนา แบ่งสวน แบ่งนั่น แบ่งนี่ ทรัพย์สมบัติให้แต่ละคน ให้ไปหาอยู่หากินด้วยกันเอง สองพระองค์นี่ก็ออกไปบวชเด้อซั่น มื้อหนึ่งพระอินทร์แนวใดบ่แล้ว บอกว่าถ้าเจ้าอยากได้ลูกบ่ ถ้าเจ้าได้ลูก เอามือคลำตรงท้องน้อยของผู้เมียเจ้า ผู้ใดบ่ต้องไปเสพกามหยังกันดอกซั่น ก็เลยทดลองเบิ่ง มีอีหลีติ ถ้าสิเว้าเชิงวิทยาศาสตร์ เขาบ่เชื่อดอก แม่นบ่ล่ะ แต่ว่าถ้าเว้าเชิงพุทธศาสตร์ ก็ต้องพิสูจน์เอาละ เฮาก็ได้ พุทธเจ้าเฮาสมัยเสวยชาติโพธิสัตว์อยู่ในสันดุสิต สามารถอธิษฐานจิตตัวเองลงมาเกิดได้เลย อยากว่าล่ะ นั่นแหล้ว ห่วย ประวัตินางอัมพปาลีก็ยังบ่ได้เกิดนำท้องแม่เด้ อยากว่า โสเภณีใหญ่นี่นา นั่นแหล้ว อธิษฐานจิตตัวเองให้มาเกิด เขาเอิ้นคล้ายกับโอปปาติกะ คืออุบัติขึ้นเลย เป็น เป็นสาวน้อยขึ้นเลยทีแรกนั่น จักว่าล่ะ เกิดอยู่ใต้ต้นมะม่วง อัมพะนี่แปลว่าหมากม่วง เข้าใจบ่ล่ะบาดนี้ นั่นแหละ แต่ว่าด้วยบุพกรรมของนางเอง เกิดมาก็เป็นคนงาม ลำก็ดี ฝีปากก็ดี เขาก็เลยแย่งกัน กษัตริย์ก็เลยต้องให้เป็นหญิงงามเมือง เป็นโสเภณีนั่นแหละ ค่าตัว 1,000 มันได้อยู่ธรรมดาเลยเนาะ 1,000 สมัยตะกี้แหม นั่นแหละ พูดถึงว่าเด้อ กามคุณสร้างให้มันเป็นคุณแก่ตนกับบุคคลผู้อื่นพร้อม แก่ตนกับคนสองคนซะก่อน เพราะความรักความใคร่เกิดจากคนสองคน เดี๋ยวบ่ล่ะบาดนี้ ถ้าสิเว้าให้ละเอียดลึกซึ้งก็ลึกซึ้งหลายยิ่งกว่านี้ เว้าพอปานกลางเอา เฮายินดีพอใจในรูปเฮา นั่นแหละเรียกว่าความพอใจในรูป แม่นบ่ ความพอใจในรูปแล้วก็ในรส ในกลิ่น ในเสียงนี่เป็นลาหุน หมายถึงห่วงได้เกิดขึ้นแล้ว เป็นเครื่องอาลัยซึ่งกันและกัน เป็นเครื่องเหนี่ยว เป็นเครื่องรั้ง เป็นบ่วง เป็นห่วง เข้าใจบ่นี่ พอใจในรูป รูปแห่งลูกชาย รูปแห่งลูกหญิง แม่นบ่ รูป รส กลิ่น เสียงของรูปก็นั่นนี่กันเข้าไป นี่ มันละเอียดเข้าไปกว่านั้นพุ้นเด้อ จึงว่ากามคุณ พวกเจ้าพอใจในนี่ ขี้ร้ายหรืองามปานใดก็ซ่างเด้ คนได้ถ่ายรูปขึ้นมาแล้ว ก็รูปเจ้าของ มันก็พอใจในรูปตั๊ว แม่นบ่ซั่น พิการมาแต่เกิดแล้วมันก็ฮักคือเก่า มันพอใจ จักบ่ล่ะ แม่นบ่แท็กซี่ โอ้ มันบ่มีลูกพวกนี้ ก็เอาอีอันนั้นได้เป็นลูกก็เลยเนาะ อิหยัง วิสา วิสานะ วิสาวิเร็ว จั่งซั่น เอาอีนั่นแหละเป็นลูก มันหน้าเปๆ คือกันอยู่ นั่นแหละ มันก็เคยเป็นลูกมาก่อนนั่นแหละ มันจึงมาในตระกูลเดียวกัน เรียกว่าล่ะ หน้าก็คือกัน คือกัน นั่นแหละ ถ้าเฮาตัดบ่ได้เด้อ ก็แนะนำให้ว่า มานำกันเลยนะ บัดนี้สองผัวเมียมาอยู่นำกันล่ะ แม่นบ่มาเข้าวัดพร้อมกันก็ตาม คือได้ยินได้ฟังธรรมร่วมกัน ต่างฝ่ายต่างทำความเข้าใจซึ่งกันและกัน รับเอาธรรมะ บ่ว่าผัวบ่ว่าเมีย เข้าใจอริยสัจเหมือนกัน เข้าใจวิธีทางการปฏิบัติให้นำตนออกจากทุกข์เหมือนกัน แล้วก็ยอมรับว่าสักวันหนึ่ง เฮาสองคนนี่ต้องตายจากกันเด้ เห็นบ่ เฮาสองคนต้องตายจากกันเด้เฒ่าเอ้ย นี่ คุยกันติ บัดนี้ผู้ผัวมีโอกาส ผู้ชายสิมีโอกาสดีกว่าผู้หญิง ถ้าข้อยเลี้ยงลูกได้จั่งซั้นจั่งซี้แล้ว ข้อยอยากไปบวชเด้ เจ้าสิว่าจั่งใด ผู้เมียก็สาธุนำ แล้วก็ต่างฝ่ายต่างปฏิบัติ ตั้งแต่บ่ทันได้บวชพุ้น แม่นบ่ล่ะ ปฏิบัติอยู่เฮือนนั่นแหละ อยู่นำกันก็บ่ทะเลาะเบาะแว้งกันเด้ นะ ก็ค่อยมาเรื่อยๆ เรื่อยๆ ตั๊ว เมื่อถึงกาลเวลาอันควรแล้ว ผัวมาบวช เมียก็บวช เอาอยู่นี่ก็หลายคู่อยู่เด้ล่ะ เนาะ หลวงตาจร ผัวบวชอยู่นี่ เมียไปบวชอยู่บ่อน้ำพระอินทร์ หลวงตาจรก็ดี บวชชีเด้ซั่น นั่นแหละ อยู่นี่ก็มี หลวงตาทัด กับอันหยังล่ะ ลืมชื่อ ยายบ่มีหูนั่นนะ แล้วผู้นึงก็เป็นชีอยู่นี่ ผู้นึงก็เป็นพระ ก็บวชเอา ก็จั่งซั้นแล้ว เขาคล้องกันดึงกันมาเรื่อยๆ เห็นบ่นี่ ห่วงก็ห่วงหนักหนา เห็นบ่ เห็นบ่ล่ะ ก็ต้องใช้ตัวนี้ตั๊วดึงกันมาแหม ก็ใช้ความรักใคร่พอใจในรูปในรสในกลิ่นในเสียง แต่ว่าสิ่งที่มันสำคัญที่สุดในชีวิตนี่คือความจริง คือธรรม แม่นบ่ล่ะ ก็เอาธรรมนี่แหละมาดึงกันมา จั่งซั้นแหละ ไผอีกล่ะคู่หนึ่ง ลืมแล้วนี่ เนาะ ไผวะ หลวงตาจร หลวงตาทัด แล้วก็ไผอีกล่ะ ลืมชื่อแล้ว หลายอยู่ดอก จื่อบ่ได้ ชื่อว่าจั่งใดลูก โอ้ย จื่อหน้าออกอยู่บักห่าก็เลย สูนให้เขา แต่ของจื่อบ่ได้ด่าเขา นั่นแหละ มันมีหลายคู่อยู่เด้อ นั่นแหละ ถ้ายังมีความรัก ยังมีความใคร่ยินดีพอใจในรูปในรสในกลิ่นในเสียง ให้เปลี่ยนจากความรักใคร่พอใจ เป็นความเมตตากรุณาซึ่งกันและกัน เห็นอกเห็นใจซึ่งกันและกัน ลำบากมาด้วยกันนะ ทีนี้ก็สิ่งที่มีค่าสูงสุดก็คือธรรมะ บ่มีหยังสิมีค่าสูงสุดเท่ากับอริยสัจสี่ คือสัจธรรม ทุกข์ สมุทัย นิโรธ มรรค นะ บ่มีหยังมีค่าขนาดนี้ พวกเฮาเสียเวลากับกิเลสตัณหา พากันเวียนว่ายตายเกิด ขึ้นสวรรค์ลงนรกอยู่พอส่ำนี้ บางชาติก็ได้เป็นผัวเมียกัน บางชาติก็เป็นขมขื่นเด้ บางชาติเมียเฮ็ดบ่ดีไปเกิดเป็นหมา ผัวก็เป็นเจ้าของหมา ก็เอาเมียใหม่มาแค้นใจอยู่หั่นเด้ กัดก็มีเด้ บางชาติก็เป็นงัว บางชาติก็เป็นควาย บางชาติก็เป็นงูมั่ง ผัวเกิดเป็นหมามั่ง เป็นงูมั่ง เป็นงัวมั่ง เป็นขี้เกียมมั่ง จนสุดท้ายมาเกิดเป็นลูก เห็นบ่ล่ะ มันบ่ธรรมดาเด้ แล้วเกิดเป็นลูก จึงได้มาดวงตาเห็นธรรม ในสมัยพุทธเจ้าเกิด จั่งซี้แหม นี่ จั่งซี้แหละ ฉะนั้นจงประคองกันซะก่อนจัก 3 ปี ถ้า 3 ปีมันก็ป๋าแม่งเลย ถ้าป๋าบ่ได้มาเอาใหม่ เพราะว่าเอาใหม่อยู่นี่ก็มี บวชได้จักมื้อ พอเดือนบ่บุ ไปปิ๊งแป้งกันแนวใดบ่แล้ว โอ้ มันเลยเฮ็ดนำกูสวดสุแนว กูบ่ได้ให้เอาใหม่หม่องหั่น ผู้หนึ่งบวชแล้วเด้อซั่นเนาะ แต่กี้ป๋ากันมาบวช บัดนี้เสือกมาเอาใหม่อยู่ในนี่อีกก็มีนะ เอาเข้าไป เนาะ ซั่นเด้ ก็มี แบบนั้นก็มีเด้อ เฮาว่าอัน ห้วย ป๋าแม่งไปเอาผู้ใหม่ก็ได้ ตอนเสือกเอาอีหลี บ่แม่นมาเอาตอนนี้ มาเอาตอนบวช ก็บ่ได้เอาในบวชดอก ก็สึกไปเอาอยู่นั่นแหละ แต่มันป๋าผู้นั้นมาแล้ว มันเสือกมาเอาผู้ใหม่แบบลักษณะว่าเจ้าของสิตัดได้อะนะ เข้าใจบ่ล่ะ นั่นแหละ สามสี่คู่อยู่ดอกนะ มันต้องเว้าเด้อ เพราะว่ามันเป็นความจริง แม่นบ่ล่ะ จั่งซี้ พวกเจ้ามาสร้างโลกอยู่นี่ พวกเจ้ามาฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ปล้นจี้ ข่มเหงต่างๆ กินเหล้าเมายา ฆ่าตัวเองก็ได้ ฆ่าผู้อื่นก็ได้ ความรักใคร่พอใจในรูปรสกลิ่นเสียงนี่ กามนี่ ใส่เป็นโทษก็ได้ เห็นบ่ล่ะ เพราะความเข้าใจผิด หรือเข้าใจถูกก็ว่าไป บางคนประชดเนาะ ประชดเมียยิงเจ้าของตาย เขาก็เอาผู้ใหม่ บ่แม่นว่าผู้อื่นก็เฮ็ดบ่เป็นเนาะ เขาก็เฮ็ดเป็นคือกันนั่นแหละ มันก็ทำท่าไห้นำแต่คราวเดียวนั่นแหละ ดีบ่ดี โอ้ย อดสวาตะโดด บักห่ามันก็ซ้ำเนาะ จั่งซี้ จั่งซั่นเด้ ฆ่าคนรักก็ได้ กูบ่ได้ มึงก็บ่ต้องได้ไผไปฆ่าเขาก็มี เนี่ย จั่งซั่นแหละ สารพัด พวกเฮาพากันเวียนว่ายตายเกิด เพราะอันเดียวนี่แหละ รู้จักบ่ หนักสุดเด้ จึงบอกว่าผู้ใดข้ามกามราคะตัวนี้ออกไปได้ ข้ามความยินดีพอใจในรูปในรสในกลิ่นเสียงนี้ได้ ผู้ใดเห็นโทษแห่งรูปแห่งรสแห่งกลิ่นแห่งเสียงนี้ได้ ผู้นั้นแหละจึงจะเข้าใจว่าทุกข์ทั้งหลายที่ทำให้สัตว์เวียนว่ายตายเกิด เพราะความรักใคร่พอใจในรูปในรสในกลิ่นในเสียง เข้าใจบ่บาดนี้ จั่งซั่นแล้ว เฮาต้องเห็นโทษมันนะ เห็นโทษน่ะมันเห็นอยู่ดอก แต่ว่ามันเอา มันป๋ามาเลยทีเดียวบ่ได้ ก็มาทั้งคู่โลดตั๊วเนาะ พระพุทธเจ้าเฮาเพิ่นก็ยังมาทั้งคู่อยู่แหม จั่งซั่นแหละ พระนางพิมพาตายอายุเท่าใดแท็กซี่ 79 มึงจื่อเอานำกูนี่บ่ ครับ กูก็ว่ามึงรู้จักเอาเอง บักห่ามึง นั่นแหละ 79 พุทธเจ้าก็ตาย 80 จั่งซั่นแหละ อันนี้ว่าถ้ามันบ่เด็ดเดี่ยวพอก็ดึงกันมา ไอ้ผัวไอ้เมียนี่เด้ มันสำคัญนักหนา ลูกบ่ปานใดเด้เนาะ ตัดสินไปทำงานเมืองนอก ทำท่าว่าคิดฮอดลูก บ่แม่น คิดฮอดแม่มันนั่นแหละ บ่เห็นว่าแล่นกอดลูกก่อน พุ้นเล็งใส่แม่มันพุ้นเนาะ ตัดสิน แม่นบ่ซั่น แต่ตัวก็บ่ซื้อไอติมให้ลูกไป เพิ่นมากลางเว็น เอาเงินให้ลูก 10 บาท 20 บาท 30 บาท ไปซื้อไอติม บ่แม่น ซื้อขนมนกหวีดเด้อล่ะ เพราะว่าถ้ามันกินมาแต่ร้านค้ามันสิเป่าปิ๊ดปี้ปิ๊ดว่า มันบ่แม่นติเนาะ ตัดสิน มันเสือกซื้อไอติมติ แล้วมันจูดหำเอา ซั่นแล้ว ล้วนแล้วแต่เป็นเล่ห์เหลี่ยมกลไกเจ้าเล่ห์มารยาทั้งเบิดนั่นแหละ อันทว่าคิดฮอดลูก บ่แม่น คิดฮอดหีแม่มันนั่นแหละ เนาะ ว่าตัดสิน เจ้าไปทำงาน เจ้าก็อยากมีบ้านเป็นของเจ้าของเอง แม่เฒ่าเจ้าก็เป็นตาซัง ตาซังเลยตะกี้ ปานว่าเจ้าของสิบ่เฒ่าบ่ตาย ยายนี่เนาะ แวะแวะแวะใส่ผู้นั้นผู้นี้ ถ้าว่ารวยอีหลีคือบ่อันมีเครื่องบินขี่บุเนาะ แม่นบ่ คือบ่มีอันปราสาทราชวังบักใหญ่ ปราสาท 10 ฤดูพุ้น เนี่ย พ่อเฒ่าไคแน่ ว่าแต่มีเหล้าให้กู กูก็เซไปเซมา เพราะกูก็ซังแม่เฒ่าคือกัน หังบ่ปากัน ซังคือกันเด้ หังบ่ปากัน คือกันแล้ว สารพัดสารเพ สัพเพเหระ เรื่องราวที่ให้ผัวเมียอยู่นำกัน ก็เรื่องเดียวนี่แหละ ที่มันหนักอีหลีนั่นน่ะ เรื่องเอากันนั่นแหละ เนาะ อย่าปฏิเสธเด้ มันมีลูกซุคนล่ะอยู่แถวนี้ แม่นเบิดเอาโลดเนาะ ว่าเฮาเว้าลามกนั่นบ่แม่นเด้ เว้าความจริง แท็กซี่บ่มีลูกมันยังบ่ปา ว่าแท็กซี่ คาหนี้ คาหนี้ นั่นแหล้ว มันมีหนี้เด้ หนี้แหละเลยเป็นเครื่องผูกพันกันไว้ บัดเมียว่า ถ้าใช้หนี้เบิดแล้ว ไปบวชโลดซั่น กูบ่ใช้เบิด กูมีอยู่ กูบ่ใช้เบิด รู้จักบ่ กูก็ทำท่าเฮ็ดหนี้ใหม่เพิ่ม อันนี้เล็กๆน้อยๆไปเรื่อย ที่จริงนั่นน่ะ เนาะ เอาอันนี้เพิ่มว่าเฮาว่าเด้อ ไปเอาบัตรนั่นบัตรนี้ อิหยังอ่อนๆแอ่นๆนั่นแหละ ไปแนวอื่นอีก ที่จริงสิใช้เบิดก็ใช้ได้อยู่ ทั้งทำท่าว่าใช้หนี้เบิดแล้วก็สิไปบวชเด้ ที่จริง โอ้ บ่ได้ บ่ได้ กูบ่ทันได้ได้ จั่งซั้นแหล้ว นั่นแหละ บ่มีหยังสิมีค่าเท่ากับธรรมะ บัดนี้กามคุณโดยความรัก ความเคารพ ความนับถือมารดาบิดา เฮามีความยินดีพอใจในรูปร่างลักษณะท่าทางของมารดาและบิดา รูปรสกลิ่นเสียง พ่อแม่เฒ่าแล้วนะ เฮาก็เกิดความเป็นห่วงสงสารนั่นนี่ก็ว่าไป ก็นำธรรมะนั่นแหละให้เขาเจ้า อาหารแนวใดมันดีๆ ก็สรรหาไปให้ไปกิน อันใดมันหอมๆ ก็หาไปให้ไปใส่นั่นเลย เห็นบ่ กามคุณ มันบ่แม่นสร้างแต่ผัวกับเมียเด้ มันสร้างกับผู้อื่นก็ได้ทั้งนั้น มารดาบิดา เพิ่นมักกินแนวกินแบบนี้แซ่บๆ เพิ่นก็ถามหาตั๊ว อันนั้นบ่แม่ อันนี้บ่พ่อ ก็ว่าไป เห็นบ่ล่ะ เพิ่นมักแนวใดก็หาให้กินนั่น ในรส ในกลิ่น ในเสียง เพิ่นมักเพลง มักหมอลำ หรือมักหยังก็หาให้ แต่ว่าอันใดก็บ่สุดใจเท่ากับธรรมะดอก เห็นบ่ล่ะ ก็เอาเสียงธรรมนั่นแหละให้ รูปรสกลิ่นเสียงเว้ย ทั้งมารดาและบิดา ทั้งปู่ย่าและตายาย เห็นบ่ ลุงป้าอาอาว ตลอดเพื่อนฝูงต่างๆ ถ้าเฮายินดีพอใจในกันและกัน นำธรรมะนั่นแหละ ชักจูงชักชวนกันเข้ามาตั๊ว แม่นบ่ซั่น จั่งซั้นแหล้ว บัดนี้ บ่ว่าสิลูกก็เหมือนกัน ชักจูงชักชวนกันเข้ามา คนที่มีธรรมบ่ตีบตันเด้ ย่อมมีทางออกเสมอ ส่วนคนบ่มีนี่ บ่ฮู้จัก ปัญญาทางโลก แก้ปัญหาโลกบ่ได้ ว่าปัญญาทางโลกสูงสุดคือฆ่ากัน ต่างประเทศเขายกย่องว่าวิวัฒนาการสูง มีความพัฒนาสูงคือสหรัฐอเมริกา ปัญญาทางโลกสุดท้ายแล้วก็คือข่มเหงรังแกกัน เอาชนะเอาเปรียบกัน แม่นบ่ บ่คือปัญญาทางธรรมเด้ ปัญญาทางธรรมย่อมมีทางออกในสิ่งที่ประสานสมานมิตร ตลอดทั้งคลายปมต่างๆ คลายปัญหาต่างๆ ออก และยอมรับความจริง เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บปวดป่วย สุดท้ายแล้วก็ต้องตาย เฮาสิมีวันสุดท้ายจะต้องจากกันอยู่แล้ว เห็นบ่ หนีบ่พ้น ไผสิรู้ธรรมบ่รู้ธรรมก็ซ่าง เจ้าก็อยู่ตกอยู่ในอำนาจธรรม อนิจจังทุกขังอนัตตาอยู่แล้ว นั่นแหละ สูงสุดแห่งปัญญาโดยธรรมก็เลย คืออนิจจังทุกขังอนัตตานั่นแหละ ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ เฮาต้องยอมรับความจริงในธาตุวัตถุ คือรูปร่างกายเฮาเอง เห็นบ่ รูปรสกลิ่นเสียงก็หาความจีรังยั่งยืนไม่ได้ มีความเปลี่ยนแปลงอยู่เสมอ ถ้าเฮาเข้าไปยึด เฮาก็เป็นทุกข์ ถ้าเฮาเข้าใจมันว่ามันต้องเกิดแล้วก็ดับ มันก็สิเอาหยังมาทุกข์กับมัน ก็แค่ยอมรับมัน เมื่อยอมรับมันแล้วก็หาเครื่องอยู่ตั๊ว นั่นแหละ สำหรับคนที่ ดูแลคนป่วย เป็นพ่อเป็นแม่ เป็นญาติๆ หรือเป็นลูกก็ตาม เอาธรรมะนั่นแหละ เป็นเครื่องรักษาเขาเจ้าเอง เขาเจ้าอาจจะบ่รู้ แต่ถ้าเฮาได้รู้แล้วก็เปิดตั๊ว เปิดไปเรื่อยๆ เถอะ มันจั่งสิค่อยซึมซาบ เพราะว่ามันไปบ่ได้ อัมพฤกษ์อัมพาต พิการแนวนั้นนี่ก็แล้วแต่ ถ้าหูยังดีอยู่ก็เปิดธรรมะให้ฟัง เข้าใจบ่ล่ะ เปิดไปเรื่อยๆ เรื่อยๆ เขาเจ้าจั่งสิใคร่ครวญและพิจารณาดอก บ่ต้องไปคาดคะเน บ่ต้องไปหวังหยังละ เขาเจ้าฟังไปฟังไปแล้วเขาเจ้าค่อยซึมซาบเอาดอกนะ ค่อยซึม แล้วก็ค่อยเห็นตามความเป็นจริง นั่นแหละ สิ่งที่พ่อแม่เฮาเฒ่าแล้ว ไผก็ดี ใช้กุศโลบายต่างๆ ในการให้เขาเจ้าปฏิบัติธรรม เพราะสุดท้ายแล้วมันต้องตายจากกันเนี่ย แต่ว่าชีวิตหลังความตาย พวกเจ้ายังสิมีชีวิตหลังความตายต่อไปอีกอยู่ หรือว่าพวกเจ้าสิให้มันสูญสิ้นตัณหา ก็บ่มีชีวิตต่อไปก็บ่แม่นตายจากนี่แล้วสิสุดกันเลย บ่แม่นเด้ ตราบใดที่ตัณหา คือความอยากยังมีค้างคาในหัวใจอยู่นี่ ในความรู้สึกนึกคิดของเองอยู่นี่ เกิดคือเก่า เกิดเป็นหยังก็แล้วแต่ความคิดสุดท้ายพวกเจ้าไปคิดถึง จึงบอกว่าสิ่งที่มีค่าสูงสุดก็คือธรรมะ เอาสิ่งนั้นแหละเป็นอริยทรัพย์ให้เพิ่น สิ่งที่รักษาหายเบิดทุกโรค ธรรมโอสถ อยากว่าล่ะ รู้จักโอสถบ่เดี๋ยวนี้ บ่แม่นโอสถสภาเต็กเฮงอยู่เด้ ธรรมโอสถ รักษาได้ทุกโรคเลย แต่ว่ามาเกิดแล้วมันจะไปมีโรคหยังเดี๋ยวนี้ แม่นบ่ล่ะ จั่นตั๊ว พระพุทธเจ้าผู้เดียวเท่านั้นได้สอนได้ นะ จั่งว่า เฮาหนีความจริงบ่ได้ เกิดแล้ว แก่ ชรา เจ็บปวด ป่วย สุดท้ายก็ต้องตาย พวกเจ้าจะรักกันเพียงใดก็ช่าง ก็ต้องตายคือเก่า จะเกลียดกันเพียงใดก็ช่าง ก็ต้องตายคือเก่า เกิดมาก็แค่หากินซ้ำตายหนึ่งดอก พวกเจ้าคือบ่นำแสงสว่างนำทางแห่งชีวิตไปในภายภาคหน้า ก็คือธรรมะนี่แหละ แสงใดนี่ ในความสว่างไสวอันใดก็ช่าง แสงสว่างเสมอด้วยปัญญาไม่มีอีก ปัญญาคือหยัง ปัญญาแปลว่า รู้แจ้งเห็นจริงตามความจริงในสิ่งทั้งหลายทั้งปวง ถ้ามันรู้ความจริงแล้ว มันก็หาทางออกจากความมืด มืดคือความไม่รู้ คืออวิชชา หาอยู่หากินงมงมงมงาม บ่ต่างจากเป็ดจากไก่ เทิงกันได้ไข่ออกลูก กุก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  เคี่ยให้ลูกกิน ลูกใหญ่แล้วก็ไปเป็นแบบเดียวกัน ต่อเป็นสืบเป็นทอดเป็นทอดกันเนาะ จิกกินมดกินแมง จิกกินขี้โปม จิกกินแมงงอด ขี้เข็บกิน กินข้าวกิน อาหารเศษอาหารเคี่ยกิน เนี่ย ส่ำนี้บ่ เกิดมานี่ กินหากินไปซ้ำตายนี่หนึ่งบ่ แม่นบ่ล่ะ คนเฮามันสิต่างจากสัตว์ เพราะว่าคุณธรรมเด้อ นอกนั้นเสมอกันเด้กับสัตว์ แต่ที่จริงก็พวกเฮากับสัตว์นั่นแหละ พระพุทธเจ้าเพิ่นบ่ได้แยกเด้ ดูก่อนเด้ สัตว์ทั้งหลายเด้ เพิ่นเว้าหั่นน่ะ แม่นบ่ล่ะ สัตว์ทั้งหลาย เพิ่นบ่ได้แยกเด้ มาแยกคำว่า มนัสสะ มนุษย์ แปลว่าผู้ฝึกตนให้ยกจิตออกให้ต่างจากสัตว์นั้นได้ ยกจิตขึ้นสู่ที่สูง สูงเลยแปลว่า ต่างจากสัตว์ทั้งหลายนั้นได้ ก็คือคุณธรรมนี่เอง เห็นบ่ล่ะ พวกเจ้าว่าสัตว์ทั้งหลายมันให้ทานกันอยู่บ่ เอา เบิ่งเด้อ หมากับหมานี่มันเอาให้ทานกันบ่ เอา สมมุติมันไปคาบเนื้อมานี่ เอา มันเอาไปแบ่งทานกันได้อยู่บ่ บ่เป็นเด้เนาะ ว้าย แต่แม่กับลูกก็ยังกัดกันปางตายพุ้นเด้ บ่ธรรมดาเด้ แม่นบ่ล่ะ ตอนลูกกำลังสิใหญ่ยังบ่หย่านมมั่ง บ่หย่านมมั่ง แล่นไปนมฟัดตงเตงตงเตงไป ลูกน้อยก็ดูด ก้มดูดกินนม นั่นแหละ พอแต่ได้ปิ้งไก่ปิ้งปลามาหนึ่ง สวบกับคำ ลูกพวกนี้ปะนมแล่นไปแย่งอาหารแม่นะ แม่ก็กัดลูกเอาซะโงงเหงงโงงเหงงอยู่เลยเนาะ นั่นแล้ว บัดนี้ โอ้ ได้อาหารอย่างดี กูจะไปทานสัตว์ตัวนั้นตัวอื่น ไปหาหมา แม่ลูกอ่อนครัวนั่นครัวนี่ก็น่า บ่แม่น เคยเห็นบ่ล่ะ บ่เคยเห็นจักเทื่อเลย กูมันเห็นมันกัดกันอยู่ว่าซั่น ตอนบ่ทันได้มีหยัง ตอนที่บ่ทันได้มีอาหารเกิดขึ้นนี่เนาะ พวกหมาน้อย เอ้า ดำ 2-3 เดือนนี่แหละ หรือ 5-6 เดือนก็ซ่างใหญ่แล้วเด้ 5-6 เดือนนี่แม่นบ่ล่ะ หยอกกัน ฝุ่นดินไงกึ๊บ แล่นพุ้นแล่นพี้ บ่ได้สนหยัง หยอกกันแง่ๆ ถืกกันเด้ พอแต่มีผลประโยชน์เกิดขึ้น มีคนโยนเนื้ออันใดอันหนึ่งให้ กัดกันเอาเป็นเอาตายเนาะ แย่งกัน จั่งซั้นแล้ว บ่ธรรมดาเด้ ก็เลยมันเสียเวลา พวกเจ้าสิเฮ็ดต่างจากสัตว์อยู่บ่ คน มันก็บ่ได้แม่นต่างจากสัตว์อีหยังเด้ แต่สิเกิดมาแค่เพียงแค่หากินอยู่แซวซ่ำนั้น พากันฆ่าก็มี ลักก็มี โกหกผู้อื่น เสียทรัพย์สินก็มี แม่นบ่ล่ะ บังคับข่มขืนกายข่มขืนใจกันก็มี กินเหล้าเมายาก็มี ฆ่าเจ้าของก็มี ฆ่าผู้อื่นก็มี อยู่พอส่ำนั้นหนึ่งเด้ล่ะ นั่นแหละจึงบอกว่าอริยสัจสี่ คือธรรมะตัวนี้ ทำให้คนทั้งหลายต่างจากสัตว์ และทุกคนก็สิมีทางออกนะ ถ้าพวกเจ้ารักกันจริงๆ นะ ให้ชักชวนชักจูงกันมา ทีแรกก็อดก็ทนกันไปซะก่อน ค่อยดึงกันมา ถ้ามันบ่มาจริงๆ แล้วก็เสียเวลา คนในโลกนี่บ่มีผัวผู้เดียว บ่มีเมียผู้เดียวดอก สิบอกให้ มีมาจักผัวจักเมียแล้วนับก็บ่ได้ บางชาติก็ไปเกิดเป็นหมูเป็นหมา เท่าใดผัวเท่าใดเมียคือกัน บ่แม่นว่าแต่มีผัวผู้เดียว มีเมียผู้เดียว จักบ่ล่ะ ห้วย เอาแต่ชาตินี่ก็ได้นะ มันก็หลายผัวหลายเมียก็มีเด้ล่ะ เนาะ แท็กซี่มึงมีผู้เดียวแม่นบ่ ใครแน่ซั่น กูบ่ได้ตั๋วเด้ กูก็จื่อบ่ได้คือกันเด้ กูเอาแม่งเบิดล่ะ จั่งซั้นตั๊ว ว่าแต่กูมัก งามบ่งามบ่เกี่ยวนั่น ความงามมันขึ้นอยู่กับความพอใจของไผของมัน ถ้ากูมักกูเอา แต่ว่ากูบ่เคยข่มขืนไผเท่านั้นแหละ แต่ศีลมีผู้เดียวหรือสอง มีผู้เดียวเนาะ บ่แม่นลอยอยู่ทางอื่นอยู่บ่ ลอยอยู่ทางอื่นเด้อ ถ้าผู้ชายว่านี่บ่เป็นหยังเด้ ถ้าผู้หญิงลอยลงเบิ่งแหน่ เห็นแก่ตัวเด้เนาะ ผู้ชายนี่เนาะ คือให้ผู้หญิงยอมรับเจ้าของว่ามีเมียหลายได้เนาะ แต่เจ้าของยอมรับให้เมียมีผัวหลายได้บ่เดี๋ยวนี้ บ่ได้เนาะ ต้องเป็นอันว่าฆ่ากันเลย นั่น ว่าซั่นตั๊ว เจ้าบ่ฮักเขา เด้อ ไผก็ตาม ว่า เฮาก็ฮักเฮาคือกัน เฮาก็ฮักเขาคือกัน ถ้าเจ้าอยากได้หลายเจ้าก็เอาตินะ ยากหยัง ซั่นตั๊ว นั่นแหละ จากทุกคนที่บ่เคยเกิดเป็นพ่อเป็นแม่ เป็นผัวเป็นเมีย เป็นลูกเป็นหลานกันไว้นี่ บ่มีเด้ บางชาติเฮาไปเกิดเป็นลูกปลาอยู่นำกัน เป็นหมื่นๆ โตพุ้นล่ะนี่ แม่นบ่ล่ะ แล้วก็หลายๆ ชาติพร้อม เป็นลูกกบ ลูกเขียด ลูกเขียดตะปาด จักสิเท่าใดเด้ เอ้า แม่นบ่ ลูกขี้คันคาก พุ้น หลึมๆ ดำๆ ตอนมันเป็นฮวกอยู่นั่นเนาะ ฮวกแปลว่าออด แปลว่าลูกออดตัวอ่อน ตั้งแต่พวกนั้น พวกบ่มีการศึกษาพวกนั้น บ่มีตั๊ว ถ้ามันมีมันสิมาเกิดเฮ็ดหยังเนาะ นั่นล่ะ เป็นลูกขี้คันคากเขียดตะปาด เท่าใด เป็นพันๆ หมื่นๆ พุ้นเด้บาดนี้ เป็นลูกปลาแต่ละชนิดชนิด แน่ มันเคยเกิดเป็นพี่เป็นน้องกันมาเท่าใดแล้วเด้บาดนี้เนาะ ก็อ่านเอาแต่ว่าบ่แม่น มาคิดเอาแต่ว่าเป็นคน เป็นคน อ้างแต่ว่าเจ้าของเกิดเป็นลูกกษัตริย์นั่นกษัตริย์นี่ โอ้ย เท่าใดอสงไขยมันจึงได้เป็นที่หนึ่งนั่นเนาะ เจ้าของเป็นลูกกบนี่คือว่าไง เจ้าของเป็นลูกปลาดุกนี่ เป็นลูกปลาตะเพียน เป็นลูกอึ่ง ลองเบิ่งแหมมันเท่าใด ห่วย ผู้ใดก็เคยกินตัวต้มอึ่งแหม ไข่มันอากลากเต็มท้องอยู่นั่นเนาะ ห่วย มันต่ำกว่าพันอยู่บ่ ว่าต่ำกว่าเด้นั่นน่ะ นั่นแหล้ว เกิดเป็นลูกงูเท่าใด งูแต่ละชนิดชนิดนั่นน่ะ ยังความสลดใจเกิดขึ้นแหน่ บ่แม่นว่าสิมาเกิดแต่คนเด้ เกิดเป็นลูกหมาเท่าใด บางทีก็หมาพิการ หมาขี้เหี้ยน เกิดเป็นลูกปลา ลูกปู ลูกกุ้ง สารพัดเด้ พวกเจ้าคิดว่าเจ้าของเกิดเป็นคนนี่ แม่นบ่ล่ะ แล้ว มันก็เป็นตามที่พระพุทธเจ้าเพิ่นเว้าไว้นั่นแหละ ห่วย บ่อ้างเพิ่นก็ได้นะ ของเฮาก็ฮู้จักอยู่แหม เว้าเอาเองก็ได้ตั๊ว เนาะ สัตว์ทั้งหลายที่บ่เคยเกิดเป็นญาติสายโลหิตกันเลย ไม่มีเลยนี่ มันธรรมดาเด้ แล้วเฮาที่บ่เคยฆ่าผู้อื่น จนว่าเอากระดูกคนผู้หนึ่งผู้หนึ่งมาปั้นเป็นโลกได้ถึงสี่โลก ยังน้อยกว่า แล้วเราถูกผู้อื่นฆ่านะ เราถูกผู้อื่นฆ่านี่ แล้วเอากระดูกเฮาคนผู้เดียวมาปั้นเป็นโลกนี่ได้สี่โลก โลกของเฮานี่กว้างยาววัดโดยรอบแล้ว 42 แสนโยชน์ เอาคูณ 16 เบิ่งดู มันกว้างยาวเท่าใดก็วัดเอาเท่านั้นแหละ กิโลมันก็เลย โลกอันอื่นอีก มันธรรมดาเด้ แล้วพวกเฮาบ่แม่นแค่ว่าเคยเกิดเฉพาะในโลกชมพูทวีปมนุษย์อันนี้เด้ อมรโคจานาทวีป อุตรกุรุทวีป ปุพเพวิเทหทวีปต่างๆ พวกเฮาก็เกิดเป็นมนุษย์ต่างโลกมาพอแฮงแล้วเด้ ในสมัยกาลครั้งหนึ่งเหมือนพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ เป็นพระเจ้ามหาจักรพรรดิ ชื่อว่าวิชิตาวีจักรพรรดิ เพิ่นเคยไปเอาพระเจ้าจักรพรรดินี่ปกครองโลกทั้งสี่ เข้าใจบ่นี่ เป็นใหญ่ที่สุดในโลกทั้งสี่ ในจักรวาลหนึ่งๆ จักรวาลนี่เฮามันมีอยู่สี่โลกนี่ ชมพูทวีปมนุษย์นะ โลกมนุษย์ พวกอัน แล้วก็อมรโคจานาทวีป อุตรกุรุทวีป อยู่ทางทิศเหนือ ยังละปุพเพวิเทหทวีปก็ว่าไปนะ โดยความเพิ่นไปท่องเที่ยวหม่องหั้นหม่องนี้ เพิ่นก็ไปนำเอามนุษย์โลกนั้นมาไว้โลกนี้ มนุษย์โลกนั้นไว้โลกนี้ มนุษย์โลกนั้นไว้โลกนี้ จักว่าล่ะ บัดสุดท้ายแล้วก็พระอินทร์เชิญไปปกครองสวรรค์นำผู้ละเคิ่ง ลืมเวลาติ จักว่า พวกนี้กลับโลกเจ้าของบ่ได้บัดนี้ ก็เลยให้พวกเสนาอำมาตย์กษัตริย์ อันเป็นบริวารของพระเจ้าจักรพรรดิ แบ่งเมืองให้แต่ละเมือง แต่เมือง เมืองอานาปุรีอยู่เมืองปัญจาลนครนะ ผู้นี้อยู่เมืองอันวิชิตานะ นี่ ผู้นี้อยู่เมืองหยังละ กันทราลักษณ์นะ ก็ว่าไปหั้นนะ บ่แม่นกันทราลักษณ์นี่เด้ แต่ว่าหรือสิแม่นนี่ก็บ่รู้นะ บ่แน่ ก็ชื่อโบราณนั่นแหละ กลับลงมาแล้วพวกตายแล้วก็มี จักว่าล่ะ อายุสวรรค์กับอายุโลกมันต่างกันเด้ จั่งซั้นแหละ ก็เลยตกค้างไว้ เลยเป็นความโชคดีไปเลย เพราะพวกนั้นน่ะเกิดแล้วก็ตาย บ่มีแก่ บ่มีเจ็บ บ่มีป่วยเด้ พวกอันโลกอื่นๆ นั่นแหละ โลกอื่นๆ บ่คือโลกมนุษย์ โลกมนุษย์มีครบสูตรหมดเลย รวมมิตรเนาะ ตำบักหุ่งรวมมิตรเลย ต้มยำกุ้งเลยก็แม่น มีเบิดทุกแบบ สมบูรณ์พูนสุขนำเฮานี่แหละ นั่นแหละ จั่งบอกว่า เวลานี่เป็นของที่มีค่าเด้ เฮาเข้าใจว่าบ่มีบ่แม่น เพราะเฮาเกิดมานี่นับประมาณชาติบ่ได้ นับประมาณ คำว่าอสงไขยแปลว่านับไม่ได้เด้ แล้วเฮาอาจสินับมาได้มาแล้วถึงล้านอสงไขย นับมาได้มาแล้วถึงล้านอสงไขยนี่ เพิ่นเลยเอิ้นว่าสิ่งที่น่าสูญเสียดายที่สุดคือเวลา เท่านั้นเกิดมาแล้ว พบแล้ว เห็นแล้ว อย่าเสียเวลา ปัจจุบันนี้ทำให้ดีที่สุด เหมือนเฮาจะตายในวันนี้นะ บ่แม่นพรุ่งนี้ วันนี้ เดี๋ยวนี้ ขณะนี้ วิธีมันก็บอกก็สอนกันแนะอยู่ทุกมื้อทุกมื้อ อยู่ลมหายใจเด้อ อยู่ในความรู้สึกโตเด้อ อย่าเอาความคิดออกไปหาบุคคลผู้นั้นผู้นี้ แม้นบุคคลอันเป็นที่รักก็ช่างเถอะ บาดมันสิตายจริงๆ มันก็บ่มีไผซอยกันได้แหม นี่ ให้ถึงวันสุดท้ายแห่งความตาย ตายแน่ บ่เหลือจักคน ที่ใดขังน้ำได้มากที่สุด คนบ่เข้าใจเด้ ถ้าบ่ได้ฟังคำตอบ แล้วก็บ่ใคร่ครวญพิจารณาเนาะ หม่องใดขังน้ำได้หลายที่สุด ตัดสินแล้วก็ทะเลพุ้นแหล้วเนาะ จั่งซั้นแล้ว พุทธเจ้าบ่ว่าแนวนั้นเด้ ไม่มีที่ใดขังน้ำได้มากยิ่งกว่าท้องฟ้า แม่นบ่ล่ะ มันก็คิดเอาตัวมันแม่นหรือบ่แม่น น้ำท่วมแม่นใดก็ว่าฝนตกมา มันตกมาจากไส บ่ตกมาจากท้องฟ้า แม่นบ่ซั่น บ่แม่นน้ำในทะเลมันขึ้นมาเลยเด้ล่ะ เนาะ บ่แม่นน้ำสร้างมันผุดขึ้นมาเลยเด้ มีแต่ฝนตก ฝนตก พายุอันนั้นอันนี้ก็ว่าไป เหตุก่อเกิดน้ำท่วม แม่นบ่ซั่น ซั่นตั๊ว สิ่งที่น่าเสียดายที่สุดคืออะไร เวลา นั่น ไม่มีที่ใดขังน้ำได้มากที่สุดเท่ากับท้องฟ้านี่ก็แม่นอีก แหละ จั่งซั้นตั๊ว อะไรใกล้ที่สุดจั่งซี้ เฮาก็บ่ฮู้จักอีกเนาะ เฮาก็ว่านี่แล้วเสาไม้นี่แล้วใกล้ อยู่กับเราพร้อมการเกิด แม่นหยังล่ะ ความตาย ความตาย เกิดแล้วก็ต้องตายดุจดังเงา นี่เห็นบ่นี่ จั่งซั้นตั๊ว พวกเฮาก็ตอบไปทั่วทีปนั่นแหละเนาะ นั่นแหละจึงบอกว่าถ้าเฮาบ่มีธรรม หมายถึงว่าเฮาบ่เข้าใจความจริง เฮาบ่มีความจริงนี่ เฮาสิบ่รู้จักทางออกจากการเวียนว่ายตายเกิดเลย แล้วจั่งว่าอันนั้น สำหรับคนป่วย ดูแลพ่อแม่ปู่ย่าตายาย หรือไผก็แล้วแต่ เอาสิ่งที่มีค่าสูงสุดซะ คือธรรมะ คนเฮาสิตายมันบ่อยากได้ดอกทองคำ แม่นบ่แท็กซี่ ทั้งเจ็บทั้งปวดอยู่นี่ มันอยากเซาเท่านั้นเด้ มันอยากหายจากอาการเจ็บปวด เอาทองคำให้มันก็บ่ได้สนใจเด้ ขนมาเป็นรถเป็นรถ มันก็เหลียวเบิ่งค่อยมอยอยู่ซื่อๆเด้เนาะ มันอยากเซา นั่นแหล้ว แต่ว่าเฮ็ดจั่งใดก็ซ่าง จักป่วยหรือไม่ป่วยก็ช่าง ตายเหมือนเดิม คนที่ดูแลคนป่วยนี่ พยายามเปิดธรรมะองค์นั้นองค์นี้ให้เขาเจ้าฟังเด้อ จิตสุดท้าย คนที่ได้ฟังธรรมะนี่ โอ้ มันเป็นธรรมดาเด้ ฟังใคร่ครวญพิจารณาตาม ละสังโยชน์ห้าได้ อนาคามีพุ้นเด้ พวกเจ้าเอ๋ย มันบ่ธรรมดาเด้ สุตตมยปัญญานี่ ฟังแล้วก็รู้แจ้งเห็นจริงตามความเป็นจริง ยอมรับความจริงได้แล้ว บ่มีผู้ใดสิมาเป็นที่พึ่งของเราได้ในขณะนี้ นอกจากลมหายใจแห่งเรา แม่นบ่ล่ะ จั่งซั้นแล้ว ที่เฮาเบิ่งผู้นั้นผู้นี้ตาย ที่เขาเจ้าถ่ายรูปส่งมาให้เบิ่งแหน่ แม้กระทั่งกระดูกก็ยังส่งมาให้เบิ่ง คือจั่งพระเฮาตาย อันนี้เอิ้นว่าพระได้เลย จั่งว่าล่ะ ตอนนี้บ่ทันได้ตาย เอิ้นภิกษุก่อน ผู้ใดตายแล้วผิวเหลืองดุจดังว่าทาขมิ้น นิ่ม เอาไว้เท่าใด สี่ห้ามื้อมันก็ยังนิ่มเหมือนเดิม มูตรคูถ หมายถึงเครื่องเน่าของเสียบ่ไหลออกทางปาก บ่ไหลทางดัง บ่ทางหู แม้กระทั่งตา แม่นบ่ บ่มี จับเบิ่งก็อ่อนนิ่มเหมือนเดิม ผิวเหลือง จั่งซี้นะ เพิ่นว่าผิวพรรณมันผ่องใสเป็นพิเศษเด้ ถ้าบ่ว่าเหลืองก็บ่เข้าใจ ที่จริงมันผ่องใสเป็นพิเศษนั่นแหละ ผ่องใสมากๆ เหมือนกับว่าบุคคลที่อยู่ในวิหารธรรมอันเป็นสุญญตวิโมกข์ ผิวเหลืองเด้ พวกอยู่ในสุญญตวิโมกข์ เหลียวเบิ่งห่างเทื่อเป็นอุ้ยหุยอยู่ปานทองคำ มีแสงพร้อมหมดเด้ ขนาดคนบ่ตายเด้นี่ ผู้เขาเจ้าอยู่ในสุญญตวิโมกข์มั่งนะ จักบ่บุสุญญตวิโมกข์ จั่งซั้นแหล้ว นั่นแหละ จั่งว่าให้เขาเจ้าฟังธรรมเด้อ อิหยังกะซ่างที่มันพยายามจะเว้าให้กระเทือนจิตใจ แม่นบ่ล่ะ เขาเจ้าฟังไป ฟังไป สุดท้ายแล้ว เขาเจ้าสิยอมรับในธรรมะที่แสดง นั่นคือหลวงพ่อเว้าเรื่อยๆเด้เนี่ย ภาษาเกิดมาหากินซ้ำตาย พวกเจ้าสิเอาหยังกะด้อกะเดี้ยแท้ คนจนก็ตาย คนรวยก็ตาย เด็กน้อยก็ตาย ผู้ใหญ่ก็ตาย บ่ได้สำคัญมั่นหมายว่าเกิดก่อน แก่แล้วจึงจะตาย ไม่ใช่ ความตายมาพร้อมกับความเกิด การเกิดคือการเริ่มตาย เห็นไหมล่ะ การพบคือการเริ่มจาก คนเรานี่ จะรักกันหรือเกลียดกันเพียงใดก็ช่าง แม่นบ่ สุดท้ายก็ต้องตาย นี่ไหม สุดท้ายก็ต้องตายไกล ตายจากกันอยู่ดี เนี่ย เอาตายจากกันโลด หม่องมันจบนี่ เห็นบ่ล่ะ จั่งซั้นตั๊ว อย่าเสียเวลา บัดนี้คนป่วย โอ้ย โอ้ย อยู่นั่นน่ะ แนวกินดีๆมานี่ เอ้า มันสิอยากกินอยู่บ่ มันกินได้อยู่บ่ แม่นบ่แท็กซี่ เอานี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย อาหารอย่างเลิศหรู ราคาเป็นหมื่นเป็นแสน มันสิกินได้อยู่บ่ล่ะนั่นน่ะ แม่นบ่ซั่น เครื่องนุ่งห่มทั้งหลาย ชุดทั้งหลาย เอ้ย นี่ ตะกี้เจ้าเว้าถึงดูๆ เจ้ามัก มันสิอยากได้อยู่บ่ มีแต่อยากเซาหั่นตั๊ว มีแต่อยากหายจากอาการป่วยหั่นตั๊ว แล้วทรัพย์สินเงินทองกองจุนพูน บ่มีอยากได้ก็แล้วกัน แต่ว่าถ้าได้นำธรรมะนี่เข้าไปฟัง ซึมซาบทุกมื้อทุกมื้อ เอาบ่เอาโดนก็ได้ เอาจักอาทิตย์หนึ่งนี่ก็มีผลนา ว่าหาตั้งแต่เป็นปีดอก เฮ็ดโลด เจ้าฟังธรรมะไปเรื่อยไปเรื่อย สังเกตบัดนี้ บางคนก็หายป่วยเด้ หายป่วย ฟังธรรมจิตสงบเกิดเป็นบุญ แล้วก็อกุศลกรรมทั้งหลายมาให้ผล เจ้ากรรมนายเวรมาเสือกได้บุญ เกิดกลายเป็นอายุยืนขึ้นมาอีก 2-3 ปีก็มี ที่นี่ด้วยความที่สั่งสมสุตตมยปัญญาไว้ แสวงหาที่ปฏิบัติธรรม เข้าใจบ่ล่ะ แต่ว่าบางคนก็ตายแบบนี้ แต่ว่าในความตายอันนั้น จิตเขาเจ้า ความคิดของเขาเจ้าใคร่ครวญพิจารณาตามธรรม ยอมรับความจริง สุดท้ายแล้ว มันแม่นความเพิ่นเว้ย สุดท้ายแล้วเฮาต้องพึ่งตนเองนะ เฮาจะไปพึ่งหม่องใด คำว่าตนคือหยัง พึ่งลมหายใจ แม่นเจ้าสิจักหยังบ่จักหยังก็ซ่างเด้อ คนสิตายนี่กลับมาลมหายใจเบิด เข้าใจบ่ มันคือใจสิขาดวืดวาดวืดวาด ฮ้องเฮ้อเฮ้อคากคากขึ้น แต่ว่าสิ่งที่เคยกระทำเอาไว้ก่อน คตินิมิต เข้าใจบ่ ไปเห็นภาพไฟ ไปเห็นภาพเครื่องดักสัตว์ตัวเอง ไปเห็นปืน ไปเห็นซุมเหล่านี้ นั่นแหละคตินิมิต มันสิไปทางนั้น ทางนรก จักบ่ล่ะ เห็นภาพไฟ เห็นภาพแหล่งน้ำต่างๆ ที่ของเคยไปหาอยู่หากิน นั่นแหละ พวกสิไปเป็นเดรัจฉานมั่ง ไปเหมือนกับว่าเห็นตัวเองกำลังคุกคุยเคลียร์หานั่นหานี่อยู่ ไปเป็นเปรตจั่งซั้นตั๊ว ส่วนคนที่กระทำ อยากให้ทาน อยากอันนั้นอันนี้ ไปเห็นภาพสวรรค์วิมาน หรือนางฟ้าสวยงาม ก็ยังว่าไปสวรรค์อยู่ แต่ว่าเกิดแล้วก็เกิดไปตายกันแหละ พวกเจ้านางฟ้านางสวรรค์ก็ดีเนาะ นั่นแหละ ทีนี้ ถ้าคนยอมรับความจริงโดยอริยสัจ เกิดแก่เจ็บตาย โอ้ย แม่นความเพิ่นเบิด มันจะระลึกถึงสิ่งที่ตัวเองเคยเห็นมา คือ มารดาบิดาเราก็ตายไปแล้ว ปู่ย่าตายายเราก็ตายไปแล้ว คนนั้นคนนี้คนนี้คนนี้ก็ตายไปหมดแล้ว คนจนก็ตาย คนรวยก็ตาย อันนั้นนี่ โอ้ สุดท้ายมาเฮาก็ต้องตายเด้ มันยอมรับได้บัดนี้ เมื่อมันยอมรับแล้ว มันสิตัดเข้ามาสู่ลมหายใจ นี่ ตัดแล้ว อยู่แต่กับลม จิตไม่มีที่ตั้ง หมายถึงว่าไม่ไปคิดถึงเรือกสวนไร่นา ทรัพย์สมบัติเงินทองและสิ่งของทั้งหลาย บุตรภรรยาสามีบ่คิดถึง สุดท้ายเฮาก็ต้องอยู่กับลมหายใจเนาะ ก็อยู่ไป จิตเมื่อมันไม่มีที่ตั้งแล้ว ความคิดนึกปรุงแต่งในความอยากได้อยากเป็นก็บ่มีแล้ว ตายในขณะนั้นพอดี เป็นผู้ไม่กลับมาเกิดในโลกนี้อีก เพิ่นเอิ้นว่าอนาคามีได้เป็นอย่างต่ำนะ คนพวกนี้ตายแล้วกันนั่นแหละ ผิวพรรณผ่องใส ผิวพรรณผ่องใส แต่เป็นคนดำกะรู้สึกว่ามันสิผ่องใส ไม่จักสิว่าแล้วคนผ่องใส แต่เป็นคนขาวก็จะออกคล้ายๆเหลืองๆ เรียกว่าล่ะ บางทีคล้ายกับทาขมิ้นหมดละ ก็บ่ทอขมิ้นดอก คล้ายๆ ผ่องใสดี พวกน้ำ พวกของเสียของเน่านั่นน่ะ พวกน้ำเลือดน้ำหนองยังบ่ออกจากทางดัง บ่ออกจากปาก สังเกตเด้อ บ่ออกดัง บ่ออกปาก บ่ออกหู บ่ออกตา นั่นแหละ เหมือนกับคนนอนหลับ เฮาจับเบิ่งก็นิ่ม จับเบิ่งตามแข้งตามขาก็นิ่ม พับไปพับมาหรือสะบัดเนี่ยได้ทั้งนั้น นั่นแหละ พวกนั้นถือว่าไปดี จักว่าล่ะ ถือว่าไปดีเด่นนะ ถึงว่าให้แต่ละคนแต่ละคน แต่เฮา บุคคลอันเป็นที่รักนะ เป็นพ่อเป็นแม่เป็นหยังก็ว่าไป เอาธรรมะให้ แต่ว่าถ้าเขายังแข็งแรงดีอยู่ บ่ว่าเป็นลูก บ่ว่าเป็นหลาน บ่ว่าเป็นไผก็แล้วแต่ หมู่พวกก็ดึงกันเข้ามาสู่อริยสัจนี่แหละ ฟังธรรม ผัวกับเมียมันเป็นเจ้ากรรมนายเวรกันอยู่แล้ว จักบ่ล่ะ เป็นคู่เวรคู่กรรมก็แม่น เป็นคู่บุญคู่บารมีก็แม่น อยู่ในคู่เดียวกัน นั่นแหละ ดึงกันมาตั๊ว แต่ 3 ปีมันบ่มาก็ป๋าแม่งเลย มาหาเอาใหม่เนาะ เอาบ่แท็กซี่มึง เอาเด้กู หาเอาใหม่ก็ได้ตั๊ว หาเอาที่มันมีศรัทธา ปัญญา จาคะ ศีลเสมอกันตั๊วเนาะ มันจั่งบ่เสียเวลา ก็ได้มันตัดบ่ได้ มันแม่นเรื่องง่ายๆเด้เรื่องนี้เนาะ ซั่นแล้ว แต่กูยังอยากได้อีกอยู่เป็นล้านๆคน กูอยากได้อยู่เด้ แต่ว่ากูของท่านมันซื่อๆ เข้าใจบ่ล่ะ อ๋อ ปั๊บมันก็ขาดออก ขาดออกพอดีล่ะ มันยากอิหยัง ทันหม่องใดเอา ทันหม่องลมนี่แหละ พอได้เห็นปุ๊บ บ่ให้มันปรุงแต่งต่อตั๊ว ก็ตัด เอาลมตัดโลดเด้ล่ะ เข้ามาลมปั๊บโลด แล้วจั่งซั้นแล้ว ฝึกไป ภาวนาไป เข้าสู่สังขารุเปกขาญาณได้ ไปก็ได้ ไม่ไปก็ได้ นิพพานนี่ กล้าเว้าปานนั้นเด้ ถ้ากูสิไป กูก็เข้าหม่องนี้ กูก็ไป ถ้ากูบ่ไป กูก็มักอีนี้ กูก็มา ยากหยังวะ ตัวนี้เด้ ตัวมันดึง เห็นบ่ซั่น โอ้ กูคิดฮอดอีนี้เด้ กูก็มา แต่กูสิไป กูก็เซาคิด ง่ายๆ พยาคอน เนาะ เอา สมาทาน